我今年已經輸咗500蚊買波。唔係，我買啲好難嗰啲嘢。我有一場咧，挪威嗰2蚊仆街，我買挪威贏塞內加爾同挪威都要入波。之後咧夏蘭特要入波3條穿咗啦，之後最後要穿多2條嗰個 Nicholas Jackson 要射1球中咗，文尼射1球中咗，點知佢就係文尼斷咗我。如果贏咗咧，就10蚊賠150蚊。之後日本嗰場又係，本來10蚊賠101蚊嘅，但係最後又係嗰個中村敬斗，我要佢射3球，因為佢射得嚟。白色。通常都大隻都係老黏黏的。Don't worry, you can just because somebody is not showing up, so you can put on a light. That's good. 好攰啊！咁要 share. Okay, we'll try. Okay, that's good. Sure. 我諗我哋今日有得踢波啦！唉，而家又冇波人踢波啫。我哋食河水正啊！有。You've been going for surf last week? Yeah. How are you? How's it? That was good.紅色。Yeah. Leo didn't go, right? No, I didn't go. Oh, She that's missed out. good. She removed the mask last week. Oh, remove the mask. Oh. I let you judge. 要唔要抽籤啊？紅色啦，遲到。抽紅色啊？好啊！唔係，但係今日你有2個都唔嚟啦。Ryan 嚟，阿 Ken 又話阿 Ken 唔嚟嘅咩？但係你同 Ice 嚟嘅。其實你而家要咯，佢應該唔夠人咪拉人咯，唔夠人咪拉人。咁 Ryan，阿人會嚟。我成日以為佢會嚟到，點知係佢家都唔嚟。咪就係咯，佢好似佢應該起唔到身㗎。緊要啊！一陣阿人仲會嚟。一陣鳩吹啊！睇下佢。係。你而家鳩吹咗先啦，喺個 group 度。好。阿人唔係嚟咩？阿人會嚟。但我估佢嚟都係踢少少嘅。喂，佢有好翻過咩？我哋係。不過咩啊？佢幾好啊！嗱，佢照一隻確診，一隻冇事。係咯，起碼一隻冇事先啦。係咯，起碼好事問題減一半。問題減一半。你講得非常之啱。有個問題未知，問題減一半先。佢算係2隻啦咩？未知啊嘛，點1隻啫嘛。就一隻，咁問題咪減一半咯。咁佢嗰一隻確診咗冇事啊嘛，即係佢話係咩啊？受即係傷。唔係佢話冇事，只不過要增強翻啲肌肉。即係話係懶。
關事。Marvin 點解你唔係紅色啊 ？Marvin， 你係紅色嘅堅定分子嚟㗎嘛？就係為咗擺脱紅色。對唔住咯，要你車我啲咁遲搞到。唔係，佢本來係我哋堅定嘅紅色分子。冇問題啊！我哋嗱，你睇我哋有力潘，有賺啲啊！做咩事？做咩事啊 ？What's happened? Yeah. What's happened? 藍色應該一定拆啦，你睇有 Task Andrew 再加 Philip， 仲有 Alan。仲有唔可以唔係嘅球王 band， 藍色之後拆兩隊算啦。我呢啲喺世界盃先睇到嘅組合，即係頭先嗰啲喺條嗰啲咯。哦，good try, Albert。係啊，着拉整上㗎啦，拉伸。你 keep 住用就冇辦法啦。冇錯。我覺得而家呢個平靜係好重要。你上杯啫？會點㗎？呢個位呢條筋咧，你唔定好易事。咁要試下喎，要有個人喺度。有龍咯。哥。應該可以拖衫㗎。其實應該少咗拎啦，跟住 Ryan 就冇咗阿車，起碼拖嚟。